హలో గైస్, ఇదైతే ఒక చిట్కా అండి. గ్రేట్ రెమెడీ అండి. లాస్ట్ వరకు వీడియో చూడండి, స్కిప్ చేయకుండా. ముందుగా అయితే ఒక క్యాండిల్ని వెలిగించుకోండి. మంచి తమలపాకు ఉంటుంది కదండి, మరీ లేతుది కాదు, మరీ ముదురుది కాకుండా అలాంటి తమలపాకుకి కొద్దిగా విక్స్ ఇలా మధ్యలో కానీ పెట్టండి. పెట్టేసి దానిపైన కొద్దిగా పసుపు అండి, కొద్దిగా పసుపు ఇలా దీనిపైన వేసేసి ఇలా ఇప్పుడు ఈ పెట్టిన విక్స్ పసుపుకి క్యాండిల్స్ కానీ చూపించాలండి. తమలపాకులో చాలా యాంటీబ్యాక్టీరియల్ గుణాలు ఉన్నాయండి. సో దీనివల్ల ఏమవుతుందంటే మనకి ఎలాంటి జలుబు కానీ దగ్గు కానీ పిల్లలకి, పసిపిల్లల నుంచి పెద్దవాళ్ళ వరకు అండి, ఎవరైనా సరే ఈ చిట్కాని పాటించకండి. ఇలా గోరువెచ్చగా చేసిన ఈ విక్స్ని పిల్లల నుదిటిలో కానీ, మాడు మీద కానీ, ఛాతి పైన కానీ పెట్టాలండి. పెడితే వాళ్ళ జలుబు ఇట్టే మాయమైపోతుందండి. So guys, like and subscribe.